আসসালামু আলাইকুম, আমি মোহাম্মদ শাহেদ মুশাররফ, আপনারার কটাই মিয়া। আইজ কয়েকদিন ধরি তো আপনারা জানইন যে আমার একটা ব্যাক পেইন আছিল, ব্যাক পেইন থাকি আমি মেজর একটা অপারেশন করছি। অনেকে জানতা চাইছইন, অনেকে ফোন করছইন, অনেকর ফোন ধরছি না, মেসেজর উত্তর দিতাম পারছি না। আলহামদুলিল্লাহ, এখন বর্তমানে ভালা আছি। আজকে আমারে মেডিকেল থাকি রিলিজ দেওয়া অয়। আপনারা দোয়া করবা আমার লাগি। আর বিশেষ করি আত্মীয় স্বজন যে যেখানো আছইন, আমার ভক্তবৃন্দ দেশে বিদেশে যারা আছইন নাকি, আমার লাগি দোয়া করবা। আলহামদুলিল্লাহ, আমি যথেষ্ট ভালা আছি। আজকে আমি মেডিকেল থাকি বাড়িত যাইরাম। অনেকে ঠিকানা চাইছইন যে ওএসএস আইলে পাইবানি, তো এখন আর আইলে পাইতা নায়। আমার লাগি দোয়া করবা, যেখানো থাকবা দোয়া করবা আপনারা। আসসালামু আলাইকুম। দেশ ও দেশের বাইরে যারা আছেন, সঙ্গীত অঙ্গনের এবং যারা নিয়মিত সিলেটের আঞ্চলিক ভাষায় নাটক দেখেন, সবার প্রতি শ্রদ্ধা এবং ভালোবাসা। আমার খুব মায়ার ভাই, নাট্যাঙ্গনের যারা আছেন, সকলেই আমারে খুব মায়া করইন, সম্মান করইন। শাহেদ মুশাররফ কটাই মিয়া আজ কয়দিন থাকি হসপিটালো ভর্তি, তো তান অপারেশন অইছে, একটা মেজর অপারেশন কোমরর মধ্যে। তে সময় পাইলাম না, আর আজকে একটু সময় লইয়া আইছি আমার ভাইরে দেখাত। তো আলহামদুলিল্লাহ, আর অনেকেই ফোন করছইন দেখার লাগি, কুনানো আছইন কি আছে বিষয়। তো আজকে আমার ভাই যাইবা গি বাড়ি। যদি যারও বেশি মহব্বত থাকে, আশা করি তান বাড়ি ঘর দোরও আছে, যাইবা গি অনো, গিয়া দেখা করবা, সমস্যা নাই। আর আমার ভাইর লাগি সকলে দোয়া করবা। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আপনারা সবাই ভালা আছইন? তো আমার শাহেদ ভাইয়ে কইছইন, আমি বর্তমানে সুস্থ আছি। সুস্থ বলতে তার নিজর স্বাধীনতাটা গেছে। আর কেউ তুলিয়া ড্রেসিং করছিল নি? ও, ড্রেসিং করছিল কালকা? ঠিক আছে, এখন তো আর অসুবিধা নাই না? পেশাব খুলছে? আচ্ছা, ঠিক আছে। তো স্বাধীনতা বলতে নিজর স্বাধীনতা তানটা গেছে গিয়া। এখন কেউ যদি তুলিয়া বওয়াইন তে বইতা, কেউ যদি ধরিয়া আটাইন তে আটাইতা, ও অবস্থার মাঝে আছে আর কি। আপনারা সবে দোয়া করবা তান লাগি, দ্রুত সুস্থ অইতা। মানে মনর দিক দিয়া তান খুব সুস্থ আছে, কিন্তু শারীরিকভাবে ভালা নাই। দোয়া করবা সব। ধন্যবাদ।